안녕하세요. 곰맨TV2 놀자의 최민철입니다. 이제 저녁은 먹으려고 하는데요. 고추, 상추, 깻잎, 된장과 고추장. 그 다음에 메인은 족발, 오늘의 족발, 굴무침, 무채 해서 소주 한 잔 마시려고 합니다. 밥 먹으면서 반주로. 아무튼 저녁 식사 맛있게 하겠습니다. 지금 시간대가 현재 시간대가 이렇게 돼 있고요. 하여튼 이것저것 하다 보니까 시간이 벌써 또 이렇게 흘러갔네요. 하여튼 맛있게 먹겠습니다. 안녕하십니까. 곰맨TV2 놀자의 최민철입니다. 지금부터 맛있게 본격적으로 먹어보겠습니다. 간만에 세자장 하려고 합니다. 저기 마트에 이 제주도 수술 한라산이 있네요. 이게 상당히 고급지고 맛이 있더라고요. 일단은 저 딴은 일단 한잔 하겠습니다. 짠. 맛있게 드십시오. 아니 맛있게 드시죠. 맛있게 드십시오가 아니죠. 마시겠습니다. 아이고. 이 상추는 좀 애가 세네요. 기가. 깻잎 하나. 그 다음에 아이고. 젓가락질 잘못해도 밥 잘 먹지요. 젓가락 제가 못하는 게 아니에요. 일단은 아이고. 그 다음에 이거는요, 오늘 낮에 사온 굴 무침이고요. 그 다음에 요거는 만 원짜리인데요. 그 족발인데요. 그 살은 없고 껍데기만 있네요. 껍데기. 된장도 살짝. 거기에 밥 조금. 맛있게 먹어보겠습니다. 하여튼 속에 내용물을 많이 넣었더니 불편하네요.
조금씩 늘어났어요. 하하. 간만에 오랜만에 술 먹방이 돼버렸네요. 하여튼 아이고요. 저 뒤에 저희 껌딱지 초코가 아무리 봐도 감기가 걸린 것 같아요. 강아지도 감기를 걸린대요. 이 코가 지금 촉촉해야 되는데 좀 건조하고요. 한 며칠씩을 칙칙 하더니 아무래도 오늘 그 상태가 온 것 같아요. 저 지금 19년부터 지금까지 키우고 있지만요. 이 녀석이 참, 아이고, 어이가 없네요. 19년이 아니라 한 20년, 헷갈리네. 하여튼, 태어난 게 19년이고, 저거 데려온 게 20년이죠. 2020년에 데려왔죠. 하여튼, 헷갈리는데, 잠깐, 순간 헷갈리는데, 먹는 걸 거부한 적이 없었거든요. 근데 오늘, 아까 저녁 밥을 줬더니 안 먹어요. 여기 갖다 대도 고개를 잘라달라 하는 건 내가 하는 편이고요. 머리를 빼더라고요. 그러니까 본인이래. 이는 사람인데, 자기 자신도 몸 상태가 안 좋은 거예요. 하여튼 오늘 저기에서 병원은 못 갔는데, 내일 아침 저기에서 서둘러서 병원에 데리고 가야 되겠네요. 왜냐면 저 녀석이 2019년 11월 25일 생인데요. 벌써 이제 7년째가 들어갔으면서 방문날에 치면 만 6, 한 6년, 7년째 사잖아요. 그러니까 이제 사는데, 걔들은 아무래도 걔들 사람 나이를 치면 또 이게 얘가 장년쯤 되거든요. 30대에서 한 40대 청년들, 한 그 나이가 됩니다. 그러니까 쉽게 말해서 뭐냐면요. 이제 늙어간다는 얘기죠. 그리고 이제 여러분들 아시는 분들 많겠지만, 소형견은 평균 나이가 10년이 후다닥 넘어갑니다. 넘어서 뭐 15년, 또 진짜 오래 사는 애들은 한 20년, 20몇 년 사는 애들이 있더라고요. 그게 저 얘기 아니라 예전에 한번 그 SBS 세상에 이런 일 해가지고 20몇 년을 한 애가 있더라고요. 해고 그만큼 그 견주분께서 잘 관리한 거고요. 저번에도 말씀드렸지만, 소형견은 10년 이상을 삽니다. 무조건. 소형견들, 뭐, 치아와, 마르조이즈, 요크페레테리아 같은, 아무튼, 어쨌든 아무튼, 이 소형견은 오래 사는데, 10년 이상 사는데, 큰 강아지들, 대형견들, 뭐, 말라무트, 허스키, 세파트, 진돗개, 뭐, 그런 애들은 수명이 10년 안쪽에 10년 안쪽이라고 보시면 됩니다. 또 간혹 또 그 이상 사는 애도 있겠지만요. 그만큼 관리를 전주님께서 잘 해 주셔야 되겠죠. 하여튼 발은 저까지 이제 마치고 진짜 본격적으로 먹을게요. 하여튼 채민철이 말도 되게 많아. 아우, 그게 참 나도 그게 단점이라 생각합니다. 죄송합니다. 지금부터 제대로 먹어볼게요. 역시 한라산. 아우, 베리굿. 진짜 한라산이 괜찮아요. 원래 그 지역 시설해가지고 그쪽에서 했는데, 저희 동네 마트에 각종 술 종류가 다 있더라고요. 저쪽 뭐, 이게 제주도, 뭐 전라도, 뭐 충청도, 어디 다 있더라고요. 족발이
저희 정자시장 거기서 하는 건데, 깜짝이야. 있는데, 안에 보니까, 이거, 속아서 나네. 제가 다리 부분, 뼈 있는 부분이네요. 이 살 부분 별로 몇 개 없네요. 이 살 부분 별로 없고, 이는 다리 부분인데, 또 살도 맛있지만, 또 이 부분도 상당히 많이 있어요. 사실. 방 저기 있는데, 방이, 쩔쩔 끄네요. 아이고, 저 아까 저녁 때 했는데, 이렇게, 와, 장난 아니네. 초코야, 내일 병원에 가자. 응? 아유, 코가, 코가 건조해. 자, 우리, 저희 껌따지 초코가, 코가 아주 엄청나게 건조하네요. 원래 강아지도 건강 체크할 때요. 왜 이렇게 버벅거리지? 했더니 코가 촉촉해야 됩니다. 그래야지, 뭐, 탈이 없는 거예요. 탈이 없는 겁니다. 일단 술보다 밥을 좀 먹었더니, 하여튼 어저께 제가 물을 조금 더 넣었더니만, 완전히 이게 거꾸로 해야 되겠다. 거꾸로 했더니 밥이 떡이 돼버려. 떡이 되네. 찹쌀떡이 돼버렸어. 여기다 콩가루만 붙이면 떡이겠네요. 안 나오니. 여러분, 한쌈 하실래예? 고추. 안 매울 것 같은데, 저는 된장보다는요, 이 고추장에 찍어 먹는 걸 상당히 좋아합니다. 고추장. 왜냐면 밥이 너무 질어서 컵에 잠깐 됐어요. 숟가락은 아직 사용을 안 했던 겁니다. 오해하지 마세요. 요번 고추는 좀 맵네요. 저는 청양고추는 안 맵더니 이거 약간 맵네요. 하여튼 이건 지금 여담이지만요. 저 고추를 상당히 좋아하거든요. 매운 고추.
예전에 진짜 매운 거를 엄청 좋아했거든요. 근데 이제 나이대다 보니까 제가 50대 중반입니다. 네. 이게 요새는 이제 매운 게 좀, 그리고 옛날에 어르신들이 그랬죠. 50대가 나와서. 왜냐면, 한 해가 들을 거라고, 진짜. 그 말이. 40대, 40대 지나서 50대가 돼서, 진짜, 농담이 아니라, 한 해가 틀리네요. 진짜로. 하루하루. 한 해가 틀려요. 진짜예요. 진짜로. 아이고, 밥 먹다 먹을 별 거를 다 하고 있는데, 그러니까, 아까도 말씀드렸지만, 많은 유튜브, 먹방 하시는 분들이 좀 푸짐하게 많이, 빨리빨리 했는데, 저 같은 스타일은 좀 먹으면서 말하면서 이렇게 하는 스타일이거든요. 그러다 보니까 예전에 보니까 시간이 좀 많이 걸리더라고요. 그래서 한동안 제가, 말 안 하고, 먹기만 했죠. 그러니까 뭐, 조회수도 안 나올 수도 있고, 또 많이 나눈 경우도 했었는데요. 하여튼, 저처럼 이렇게 너무 많이 하면 안 되겠더라고요. 하여튼 말이 대딱 많아. 방이 쩔쩔 끄네요. 아이고, 더 죽겠네요. 그 전에, 이건 KT 이주가 KT 팀이고, 여기 뒤에 보시면 아시겠죠? 아이고, 잠깐 돌아보면, 예전에 35번. 아이고, 이 친구를, 이 친구가 은퇴를 했죠. 진영이라고. 네, 맞아요. 그러니까 저는요, 두산 베어스는 82년, 그러니까 1982년부터 원조 때, 프로야구 처음 생겼을 때, 그때부터 응원했고요. 왜냐? 두산 베어스가 그때는 오비였죠. 오비베어스가 3년간 대전에서 했습니다. KB에서 가라 해서 제가 갔다가 나중에 서울로 올라와라 해서 이제 서울로 간 거고요. 지금 젊은 친구들 모르겠지만 두산은요, 우리 두산은 그룹 이름이 두산이고요. 오비는 뭐냐? 저희가 맥주 회사가 있었습니다. 그래서 오비 맥주라고, 그래서 오비 베어스를 했었는데, 그 그룹에서 뭘 하면서 중공업을 하려고 해서, 하여튼 뭐, 기업 그걸 거의 다 팔았습니다. 뭐 코카콜라, 무슨 유리, 맥주, 뭐 해서 이제 남은 건 이제 중공업, 두산 중공업이 남았죠. 그래서 회사 이름이 두산이니까 두산으로 해서 두산 베어스가 된 겁니다. 또 말이 많네. 그래가지고 하고, 그 다음에 하여튼 쓰다딴 그만하고 하시고, 하여튼 프로야구는 두산 베어스를 응원하고 있고요. 그 다음 두 번째는 제가 1976년부터 수원에서 자랐거든요. 그러니까 저는 여기가 고향이죠. 그래서 KT가 세컨드 두 번째 팀으로 응원하고 있고요. 어저께 했지만 축구는 수원 삼성 블루잉즈가 푸른 날개가 1995년도에 창단을 했습니다. 그래서 그때부터 현재까지 계속 쭉쭉 응원하고요. 뭐 수원 FC라든지 그거는 이제 나중에 생겼으니까. 그러니까 지금 하여튼 진짜 재밌다. 말도 더럽게 하면 안 돼. 말도 대딱 많아요. 아유.
진짜. 예, 빨리빨리 먹겠습니다. 저 시간이 얼마나 되고요. 시간이 안 보네요. 아유. 일단은 시간을 모르면 내가 앞으로 땡기면 되지 뭐. 아유. 바싹을 땡겨서 이렇게 풀면 되지. 벌써 19분째네요. 일단은 여기까지 카트. 잠시 쉬었다가 다시 왔습니다. 잠시 쉬었다가 다시 들어온 껌맹TV 최민철입니다. 여러분들의 귀염둥이 재미철입니다. 지금 말이죠. 다른 분들은 이렇게 편집 같은 걸 잘 하시는데요. 저가 아직 편집을 잘 못해요. 그래서 처음부터 그저 통으로 찍습니다. 찍고 나서 하고 중간중간 카트를 해야 되는데 그걸 못해가지고 하고, 그러니까 쉽게 해서 한마디로 아직 이게 아니지. 한마디로 편집을 잘 못합니다. 글씨 쓰는 것도 어렵고 해서, 그래서 중간에 쉬었다가 어른들의 구름 과자 좀 해고 잠깐 했다가 다시 돌았습니다. 또 여전히 많이 많아. 하여튼 밥이 너무 질게 돼가지고 떡이 돼서 물에서 말아서 좀 먹어야 될 것 같네요. 아이고, 막 물이 튀기네. 살살 해야 되는데, 살살. 아이고, 진짜로 밥이 안전히 떡이 됐어요. 야, 어저께 물을 평상시보다 요만큼 더 넣었더만, 평상시 요만큼 더 넣었더니, 이 밥이 진짜, 와, 진짜 떡이 돼버렸네. 떡이 됐네요. 아이고. 하여튼 말도 대등 많아. 확실히 이번 고추는 맵긴 맵네요. 약간 맵네요. 이러니까 젓가락질을 못한다는 소리를 듣죠. 일단은 밥부터 후다닥 먹어야 되겠네요. 우와, 대박이다. 대박이네요. 꿀인가요? 꿀인가요? 꿀, 진짜 기가 막히게 맛있어요.
제가요, 이틀막을 하는 이유가 뭐냐면요. 저는 틀니가 아닙니다. 틀니 아니고요. 아니고요. 저 본 이빨이고요. 잇몸과 잇몸 사이에 음식물이 저렇게 잇몸과 잇몸 사이에 많이 들어가는 경우가 요새 생기네요. 왠지 모르겠지만. 그래서 이렇게 가리고 오물오물 하는 겁니다. 치가요, 버릇이, 머리를 한 달에 한 번씩 깎아야 되는데, 꼭 두세 달에 한 번씩 깎는 버릇이 생겨가지고, 그 버릇이 있어서. 하여튼 오늘 머리를 카트를 하고, 또 염색을 하고 했습니다. 저희 집안이 요 사이드 머리가 벗겨지는 스타일 되고, 쉽게 해서 대머리인데, 그나마 저는 그 유전을 안 받은 게 다행이죠. 왜냐, 키도 작고 키도 작은 데다가 머리까지 벗겨졌으면 어떻게 했을 뻔했어요. 아이고, 마리아 하는 게 다행이고요. 하여튼, 그리고 또 제가 원래 다니던 미용실을 지금 바꿨습니다. 체인지 했어요. 오늘 또 새로 갔는데, 왜냐면, 기존에 다녔던 분이 머리를, 제 스타일을 이렇게 맞춰서 해줘야 되는데, 그걸 못 하더라고요. 꼭 항상 여기 이렇게 해서 해놓고, 해놓고, 또 제가 원래 옆머리는 바짝 깎고, 가운데는 좀 길게 해야 되는데, 저번에 그분이 여기를 가운데를 거의 안 깎아가지고, 며칠 전에 보니까 머리가 이만큼 내려오더라고요. 그래서 당겨서 잘랐고, 여기 잘랐더니, 이게, 2단이 되고, 예전에 드라마 있었는데, 호소배가 돼가지고, 하여튼 새로운 미용실 가서 깎았는데요. 스타일을 바꿨습니다. 깎고 나서, 집에 와서 염색을 했습니다. 저는 염색을요, 집에서 합니다. 왜냐면, 남성분들은요, 머리가 짧기 때문에, 굳이 미용실 가서 할 필요는 없습니다. 없을 것 같아요. 혼자서 가능합니다. 그래서 집에서 염색을 하다가 염색했었습니다. 그리고 지금 반향을 틀었죠. 저는 이렇게 하다가 했는데, 많은 분들이 뒤에 모습이 너무 적나라해서 좀 그렇다고 해서 자리를 창문 쪽으로 옮겼습니다. 그래서 앞으로 뒤에 맞는 그런 걸 구입해서 제대로 한번 찍어야죠. 그리고 제가 먹방만 하는 게 아니라, 먹는 것, 그 다음에 프로야구, 두산 베어스, KT, 그 다음에 수원 삼성 블루잉즈 3가지 하고, 또 수원 하성. 내가 수원 사니까, 저 수원에 산 게 1973년부터 살았는데요. 세류이동에 제10 전투단에 있습니다. 제10 전투단. 그러니까 공군. 그게 비행장이라고 했는데요. 요새는 세류역이라고 해야지만이 사람들이 많이 알더라고요. 하여튼 정문 앞에서 1970년부터 살았거든요. 해서, 왜냐면 저희 어머니가 거기 정문 앞에서 식당과 여인숙을 했기 때문에, 그래서 저는 어쨌든 제가 수원의 고향이죠. 저기는 태어난 곳은 서울 옥수동인데, 옥수동 어디 있는지 모르겠고, 이게 기계 장력이 안 되는데, 하여튼 마지막으로 한 잔 마시고 영상을
끝마치도록 하겠습니다. 왜냐면 앞부분이 좀 길었기 때문에 영상이 상당히 길 것 같아요. 벌써 뒷 영상도 10분인데 저는 이게 그냥 편집하는 거 자르는 거를 모르기 때문에 그냥 그대로 가야 되기 때문에 하여튼 여기서 촬영을 마치는 걸로 하겠습니다. 하여튼 시간도 벌써 늦었고요. 벌써 시간이 밤 10시 10분이네요. 여러분도 행복한 시간 되시고요. 굿밤 되세요. 건배. 좋아. 그 전에 한마디 든다면, 제가 이제 이 가운데 부분에 이가 벌어졌잖아요. 그 시계에서 빠져서 발음이 좀 세요. 그래서 이 말을 흥분해 빨리 하면 발음이 세서 그 발음이 요상한 말로 세게 나옵니다. 그래서 저번에도 한번 어떤 분이 저는 분명히 곰맨 TV라고 했는데 그분은 국민으로 들었어요. 국민. 그래서 이렇게 뭐 하셨는데 하여튼 앞으로는 천천히 또박또박 발음을 하겠습니다. 하여튼 똑바로 제대로 전달할 수 있도록 노력하겠습니다. 하여튼 저에게 많은 사랑과 관심 가져주시면 진심으로 감사하겠습니다. 진짜 촬영은 여기까지 마치겠습니다. 여러분 사랑합니다. 뿅 빵빠방빵빵빵. 구독과 좋아요는 저에게 많은 힘이 됩니다. 알람도 해주시고요. 댓글 많이 달아주세요. 댓글 많이 달아주시는데요. 될 수 있으면은 악플은 달지 말아주세요. 댓글을 하시는 분들은 본인도 욕을 뻥뻥뻥 맞고, 아이고, 죄송합니다. 곁다리로 부모님도 욕을 먹을 수 있어요. 하여튼, 이렇게 많은 격려와, 또 조언 같은 거 해주시면 진심으로 감사하겠습니다. 진짜로 영상 여기서 마치겠습니다. 감사합니다. 여러분 사랑합니다. 사랑합니다. 바이바이야. 주여! 이 리모컨이 한 방에 잘 안 되더라고요. 하나. 잠시 쉬었다가 다시 들어왔습니다. 잠시 쉬었다가 다시 들어온 껌맹TV 최민철입니다. 여러분들의 귀염둥이 최민철입니다. 지금 말이죠. 다른 분들은 이렇게 편집 같은 걸 잘 하시는데요. 제가 아직 편집을 잘 못해요. 그래서 처음부터 끝에 통으로 찍습니다. 찍고 나서 하고 중간중간 카트를 해야 되는데 그걸 못 해가지고 하고, 그러니까 쉽게 해서 한마디로 아직 이게 아니지. 한마디로 편집을 잘 못합니다. 글씨 쓰는 것도 어렵고 해서, 그래서 중간에 쉬었다가 어른들의 구름 과자 좀 해고 잠깐 했다가 다시 돌았습니다. 또 요즘에 많이 많아. 하여튼 밥이 너무 질게 돼가지고 떡이 돼서 물에서 말아서 좀 먹어야 될 것 같네요. 아이고, 막 물이 튀기네. 살살 해야 되는데, 살살. 아이고, 진짜로 밥이 안전히 떡이 됐어요. 야, 어저께 물을 평소에 비해서
평상시보다 요만큼 더 넣었더만, 평상시 요만큼 더 넣었더니, 이 밥이 진짜, 와, 진짜 떡이 돼버렸네. 떡이 됐네요. 아이고. 하여튼 말도 대등 많아. 확실히 요번 고추는 맵긴 맵네요. 약간 맵네요. 이러니까 젓가락질을 못한다는 소리를 들죠. 일단은 밥부터 후다닥 먹어야 되겠네요. 우와, 대박이다. 대박이네요. 꿀인가요? 꿀인가요? 꿀, 진짜 기가 막히게 맛있어요. 제가요, 이틀막을 하는 이유가 뭐냐면요. 저는 틀니가 아닙니다. 틀니 아니고요. 저 본 이빨이고요. 잇몸과 잇몸 사이에 음식물이 이렇게 잇몸과 잇몸 사이에 많이 들어가는 경우가 요새 생기네요. 왠지 모르겠지만. 그래서 이렇게 가리고 오물오물 하는 겁니다. 제가요, 버릇이, 머리를 한 달에 한 번씩 깎아야 되는데, 꼭 두세 달에 한 번씩 깎는 버릇이 생겨가지고, 그 버릇이 있어서. 하여튼 오늘 머리를 카트를 하고, 또 염색을 하고 했습니다. 저희 집안이 요 사이드 머리가 벗겨진 스타일 되고 쉽게 해서 대머리인데 그나마 저는 그 유전을 안 받은 게 다행이죠. 그냥 키도 작고 키도 작은 데다가 머리까지 벗겨졌으면 어떻게 했을 뻔했어요. 아이고 마리아 하는 게 다행이고요. 하여튼 그리고 또 제가 원래 다니던 미용실을
지금 바꿨습니다. 체인지 했어요. 오늘 또 새로 갔는데, 왜냐면, 기존에 했던 분이 머리를, 제 스타일을 뭐 이렇게 맞춰서 해줘야 되는데, 그걸 못 하더라고요. 꼭 항상 여기 뭐 이렇게 해서 해놓고, 해놓고, 또 이게, 제가 원래 이 옆머리를 바짝 깎고, 가운데는 좀 길게 해야 되는데, 저번에 그분이 여기를 가운데를 거의 안 깎아가지고, 며칠 전에 보니까 이게 머리가 이만큼 내려오더라고요. 그래서 이게, 당겨서 잘랐고, 여기 잘랐더니, 이게, 이단이 되고, 그 예전에 있어요. 드라마 있었는데, 호소배가 돼가지고, 하여튼 새로운 미용실 가서 깎았는데요. 스타일을 바꿨습니다. 깎고 나서, 집에 와서 염색을 했습니다. 저는 염색을요! 집에서 합니다. 왜냐면, 남성분들은요, 머리가 짧기 때문에, 굳이 미용실 가서 할 필요는 없습니다. 없을 것 같아요. 혼자서도 가능합니다. 그래서 집에서 염색을 하다가 염색했었습니다. 그리고 지금 반향을 틀었죠. 저는 이렇게 하다가 이제 했는데, 많은 분들이 뒤에 모습이 너무 적나라해서 좀 그렇다고 해서 자리를 창문적으로 옮겼습니다. 그래서 앞으로는 이제 앞으로 이게 뒤에 뭐 맞는 그런 걸 구입해서 제대로 한번 찍어야죠. 그리고 제가 먹방만 하는 게 아니라 먹는 것, 그 다음에 프로야구, 두산 베어스, KT, 그 다음에 수원 삼성 블루잉즈 3가지 하고, 또 뭐냐, 수원 하성. 내가 수원 사니까, 저 수원에 산 게 1973년부터 살았는데요. 세력 이동에 제10 전투단이 있습니다. 제10 전투단. 그러니까 공군. 그게 비행장이라고 했는데요. 요새는 세류역이라고 해야지만이 사람들이 많이 알더라고요. 하여튼 거기, 그 정문 앞에서 1970년부터 살았거든요. 해서, 왜냐면 저희 어머니가 거기 정문 앞에서 식당과 여인숙을 했기 때문에, 그래서 저는 어쨌든 제가 수원의 고향이죠. 저에게는. 태어난 곳은 서울 옥수동인데, 옥수동 어디 있는지 모르겠고. 이게 기계 장력이 안 되는데. 하여튼, 마지막으로 한 잔 마시고, 영상을 끝마치도록 하겠습니다. 왜냐면 앞부분이 좀 길었기 때문에, 영상이 상당히 길 것 같아요. 벌써, 뒷 영상도 10분인데, 저는 이게 그냥, 편집하는 거 자르는 거를 모르기 때문에, 그냥 그대로 가야 되기 때문에, 하여튼 여기서 촬영을 마치는 걸로 하겠습니다. 하여튼 시간도 벌써 늦었고요. 벌써 시간이 밤 10시 10분이네요. 여러분도 행복한 시간 되시고요. 굿밤 되세요. 건배. 좋아. 그 전에 한마디 든다면, 제가 이제 이 가운데 부분에 이가 벌어졌잖아요. 그 시계에서 빠져서 발음이 좀 세요. 그래서 이제 말을 빨리 하면 발음이 세서 그 발음이 요상한 말 세게 나옵니다. 그래서 저번에도 한번 어떤 분이 저는 분명히 곰맨 TV라고 했는데 그분은 국민으로 들었어요. 국민. 그래서 이렇게 뭐 하셨는데, 하여튼 앞으로는 천천히 또박
발음을 하겠습니다. 하여튼 똑바로 제대로 전달을 할 수 있도록 노력하겠습니다. 하여튼 저에게 많은 사랑과 관심 가져주시면 진심으로 감사하겠습니다. 진짜 촬영은 여기까지 마치겠습니다. 여러분 사랑합니다. 뿅뿅 빵빠방빵빵빵. 구독과 좋아요는 저에게 많은 힘이 됩니다. 알람도 해주시고요. 댓글 많이 달아주세요. 댓글 많이 달아주시는데요. 될 수 있으면은 악플은 달지 말아주세요. 댓글을 하시는 분들은 본인도 욕을 뻥뻥뻥 맞고, 아이고, 죄송합니다. 곁다리로 부모님도 욕을 먹을 수 있어요. 하여튼, 이렇게 많은 격려와, 또 조언 같은 거 해주시면 진심으로 감사하겠습니다. 진짜로 영상 여기서 마치겠습니다. 감사합니다. 여러분 사랑합니다. 사랑합니다. 바이바이야. 주소! 이 리모컨이 한 방에 잘 안 되더라고요.